বিপদ আপদ আল্লাহর পক্ষ থাকি আয়। আল্লায় বিপদ আপদ দিয়া মানুষরে পরীক্ষা করইন। যারার উপরে বিপদ আয়, তারারেও পরীক্ষা করইন, আর ই সময় যারার উপরে বিপদ আইছে না, হেরারেও পরীক্ষা করইন। যারার উপরে বিপদ আয়, তারারে পরীক্ষা করইন যে, দেখি আমি বিপদ দেওয়ার পরে তারা আমারে ডরায়নি এবং তারা সবর করেনি। আর যারার উপরে বিপদ আইছে না, তারারে আল্লায় পরীক্ষা করইন যে বিপদগ্রস্ত মানুষরে এরা সাহায্য করার লাগি আগাইয়া যায় কিনা দেখি। কারণ ই বিপদ তো এরারেও আমি দিতাম পারতাম, অন্যভাবে দিতাম পারতাম। আল্লায় বিপদ দিতে চাইলে কুন দিকে দিবা, কেউরে তো আল্লাহর জিকানির দরকার নাই। আল্লাহ নিজে তান সিদ্ধান্তর লাগি একক সত্তা, ওয়াহিদুল কাহহার। তা আলহামদুলিল্লাহ, আমরা আপনারারও সংগঠন, আপনার ভাই ভাতিজা, ছেলেপিলে এরা মিলিয়েই তো এই সংগঠন করে। আমরা যেহেতু কোরআনর সমাজ চাই, আর কোরআন যেহেতু মানুষর কল্যাণ চায়, এবং আল্লাহ তাআলার পক্ষ থাকি বিধান দেওয়া অইছে যে মানুষ পরস্পরর প্রতি শ্রদ্ধা এবং ভালোবাসার বন্ধনে আবদ্ধ থাকব। মানুষ মানুষরে সম্মান করব, ভালোবাসব। কিন্তু শয়তান ইটা অইতে দেয় না। শয়তান মাঝখানো ঢুকিয়া সব কিছু এলোমেলো করি দেয়। জামাতে ইসলামী তার জন্মলগ্ন থাকি এই ধরনর কাজ করারে নফল মনে করে না, ইটা মনে করে যে তার দায়িত্বের অংশ। আজকে যারা ইখানো আইছইন, তারার প্রতি আমরা কৃতজ্ঞ। আমরার দাওয়াতে আপনারা আইছইন। আমরার দায়িত্ব কিন্তু ইটা আছিল না যে হকলরে এখানো করিয়া কথা কইতাম। দায়িত্ব আছিল কেউ দেখতো না, লুকাইয়া নিয়া আপনার বাড়িত যা দেওয়ার দিয়া আইতাম। ইটা আমরা পারছি না, বরঞ্চ আপনারাও দয়া করিয়া মায়া করিয়া আইছইন আমরার দাওয়াত পাইয়া ইনো। আল্লাহ তাআলার দরবারো দোয়া করি, আল্লায় আপনারারে উত্তম জাযা দেউক্কা হকলরে। এই সামান্য টিন, ইটা দিয়া আপনারার হকল সমস্যার সমাধান নাও অইতে পারে, নাও অওয়াটাই স্বাভাবিক। কিন্তু আমরা যে আপনারার ভাই, আপনারারে যে আমরা অনুভব করি অন্তর দিয়া, জাস্ট অখানর লাগি আমরার এই হাজিরা। ইটা কুনু দান নায়। এক ভাই আরেক ভাইর লাগি যখন যায় বিপদর সময়, আতো করি একটু কিছু লইয়া যায় উপহার। ইটা আপনারার প্রতি ছোট্ট একটা উপহার। আমরা দোয়া করি এই উপহার যেন আল্লায় আপনারার লাগি বরকতময় করইন, ইটার দ্বারা যেন আপনারা উপকৃত অইন। আর আমরার লাগি দোয়া করবা, আল্লায় যেন আমরার মনরে আরো সুন্দর, আরো বড় করি নেইন। আল্লাহ তাআলায় যেন সামর্থ্য বাড়াইয়া দেইন, যাতে মানুষর কল্যাণে আমরা অনবরত কাজ করতাম পারি, দিন রাইত কাজ করতাম পারি। বিয়ানীবাজার, গোলাপগঞ্জ বা এই এলাকা, সিলেটরও অনেকগুলা গুরুত্বপূর্ণ উপজেলা, আলহামদুলিল্লাহ, আল্লাহ তাআলায় যে আর্থিক সচ্ছলতা দিছইন, ইটা বাংলাদেশর অনেক জাগাত নাই। আমার খুশির বিষয় এই জাগাত যে আল্লাহ তাআলায় যারারে বৃত্ত দিছইন, ই জাগাত দেখা যায় তারারে আল্লাহ তাআলায়